জানাচ্ছি, আমরা আজকে ফঞ্চগঞ্জ উপজেলার ফঞ্চগঞ্জ গরুর বাজার দেখানোর জন্য। আপনারা অনেকেই হয়তো প্রবাস থেকে বা দেশ থেকে অনেকেই জানতে চান যে এবারে কোরবানির ঈদ আসলে কীভাবে হচ্ছে, যেহেতু মহামারী করোনা রয়েছে আমাদের দেশে এবং করোনার আতঙ্কে মানুষ এখনো আছে, লকডাউনে মানুষ এখনো আছে, যার ফলে এবার ঈদের, মুসলমানদের সবচেয়ে বড় উৎসবের দিন হচ্ছে পবিত্র কোরবানির ঈদ। সেই ঈদকে নিয়ে অনেকেরই চিন্তা ভাবনা আছে যে আসলে এবার কোরবানি কী পরিমাণ হচ্ছে বা কী পরিমাণ হবে, এবার গরুর দাম কত এবং ছাগলের দাম কত, সে বিষয়ে অনেক কিছু আপনাদের জানার ইচ্ছা থাকে দেশে বিদেশে প্রবাস থেকে। আমরা আজকে ফঞ্চগঞ্জ বাজার থেকে কিছু তথ্য আপনাদের সামনে উপস্থাপন করব। আশা করছি আপনারা আমাদের সাথে থাকবেন। আসুন, আমরা এখন একটু বাজারে প্রবেশ করি। আপনারা দেখছেন যে ফেঞ্চুগঞ্জ বাজারে আমরা আছি। ফেঞ্চুগঞ্জ বাজারে বিশাল গরু রয়েছে এবং বেশ কিছু মানুষ দেখা যাচ্ছে, ক্রেতা বিক্রেতা অনেকেই বাজার দেখার জন্য এসেছেন। আমরা সব বিষয়ের উপরে আপনাদের সাথে আমরা শেয়ার করব আজকে, আপনারা আমাদের সাথে থাকুন। গরু আপনার নি? কয়টা গরু আপনার? পাঁচটা। ও পাঁচটা নি? ইটা কিনা গরু না আপনার ঘরর? কিনা। কোন জায়গার গরু? মানে ও এলাকারও? দাম দর হইছে নি? কিতা বুঝেন দাম দরের মাঝে? দাম কম। কম। আপনারা কত করি চাইন আর তারা কত করি বলে? আমরা এটা 40 বলি, ওরা বলে 30, 32। 30, 32। আর এটা কত দাম হইছে মাঝেরটা? এটা 22,000 দাম হইছে। 22,000 দাম হইছে। আপনার দাম কত? আমার 27, 28। 27, 28। আপনারা মনে করেন যে এখন বাজার দাম কম, কাস্টমারে বাড়ের না? এখন বাজার দাম কম। কমও আছে না নি? এবার আবার ঈদর বাজার নিয়ে চিন্তা ভাবনা কিতা, বাজার অইব নি? বাজারও বিক্রি কম হইব। কম অইব। কোরবানি কিতা মানষে দিত নায় নি? দিব, এটা কম দিব। কম দিব। যাই হোক, আমরা আরো মাতমু মানষর লগে, আপনারা লগে থাকুক, আমরা চেষ্টা করছি আপনারারে দেখানির লাগি। কমেন্ট অনেকে করেন, আমরা আশা করবো আপনারা আমরার লগে থাকবা। দাম আমরা তো অনেক জিকাইরাম, দাম আমরা জিকাইমু অবশ্য বাজার আটি আটি ঘুরি ঘুরি। আউকা আমরার লগে। বাবা। আমরা ফেঞ্চুগঞ্জ বাজার, গরুর বাজার আসলে অনেক বড় বাজার এবং তারা এখানে সুব্যবস্থা রাখছইন। এখানে ছাগলও আছে, আপনারা দেখরা যে ছাগলরও হাট, পিছনে ছাগল আছে। এই যে গরুগুলা আসলে সবই এবার দেশর গরু এবং লোকাল গরু। আমরা এই লোকাল গরু এবং দেশর গরুর দাম আমরা জানার চেষ্টা করি। এটা কার গরু? জি? দাম হইছে নি চাচা? কত দাম হইছে? আপনার দাম কত? আপনে বেচতা কত? 60,000। 35 দাম হইছে। দেখা কত, কয় কেজি হইব? তো 1.5 মন হইব নি? 1.5 মন হইব নি চাচা? 1.5 মন হইব না বেশি হইব? 35 দাম হইছে। কতখান হইব? 1.75 মন হইব। আচ্ছা, যাই হোক, 1.75 মন হইব। 35 দাম হইছে, চাচার দাম হইলো 60,000। বাজারর অবস্থা কিতা চাচা, বুঝো? বুঝবা বাজার না নি? বুঝছি। দর কম। আপনারা দর কমে বেচরা নি না বেচরা না? এ তো গরু বিকেন না। এবারও ঈদর বাজার কিতা অইব নি বুঝইন না কিতা? মানষে কুরবানি দিব নি? কম অইব। কম অইলে ই বা দেশর গরুয়ে কাবার অইব নি? এবার তো ইন্ডিয়ান গরু আইতো নায়। কাবার অইব। বিকেন না, হয়তো সময় আইলে। জি? কুরবানি কম অইব। যাই হোক, অনেকের অনেক ধারণা কুরবানি কম অইব, আর কেউ কেউ কইরা কুরবানি অইব। এইভাবেও আসলে মানুষ হতাশার মধ্যে বা আতঙ্কর মাঝে আছইন যে আসলে এবারও বাজার কিতা অইব। আমরা, চাচা, বাড়ি কুনানো বা? বালিগাঁও। বালিগাঁও কান্দাত নি? দূরই আছে। ইটা কিতা ঘরর নি না লওয়া? ঘরর নি? বেচিলতা কেনে ইটা? দরকারে। এগু দাম অইছে নি? কত অইছে দাম? আপনার দাম কত? বেচতা কত? বেচতা কত? জি? 48,000। তো 50 ফুরাইলায় না, থুড়ার লাগি কমাইলায় কেনে দুই? হ্যাঁ? 48,000 দাম দেখার চাচার। যাই হোক, ও দেউক্কা আপনারা, গরু, এটা দেশি গরু। পানি উনি আছে নি বাড়িত? পানি অইছে নি? ইবার পানি উনি অইছে না। যাই হোক, ফেঞ্চুগঞ্জ বান্দর ভিতরে কিছু আছে। ফেঞ্চুগঞ্জ পানি কম, ফেঞ্চুগঞ্জ উপজেলাত পানি কম। হ্যাঁ, কোন মুরব্বি ধরতাম? সামনের দাড়িআলা। আপনারা লগে যারা আছইন, কমেন্ট করউক্কা অনেকেই। অনেকে লেখছইন দুধর গরু। এরপরে ফায়েজুল হক লেখছইন, ভাই, রাজনগর মুন্সি বাজার বুধবার বিশাল গরুর বাজার। অবশ্যই চেষ্টা করমু আমরা, রাজনগরর দিকে আজকে যাইমু, মুন্সি বাজার অবশ্যই গরুর বাজার, নাইলে বিচারা গরু বেচতা পাররা না, সুদো টেকা আনছইন, কিলা কান্দিরা। চাচা, কিতা গরু দুঃখ নি? গরু কটা? দাম দর অইছে নি? কত অইছে দাম? দেখি রে বা, কলাম আছে ভাই সাহেব অখন। অগুন নি, অগুন? এগুন তো বিশাল দেখি না কিতা? ইটা কত দাম অইছে? ওটা 45 দাম অইছে নি? বেচতায় কত ইটা? হাসাখান বাবা। ওই। 34। বেচতা কত? আপনার দাম কত? 35, মাত্র 1 টেকা দূরত্ব, কই 1000 লাগে? বাবারে বাবা, তুমি জাগুয়ার চাচা, ঠিক আছে। না, ফেঞ্চুগঞ্জর চাচা। কুতুকুনি বলো, 34,000 দাম অইয়া আর কইরা আরো 1000 পাইলে বেচিলি। চা এক কাপ খাইয়া লইলা না, 1000 বুঝাইয়া, এই কিতা লাগে? বেগুনি কারবারি বেটা। বেগুনি কারবারি বলে ও বেটা কইরা, বুঝলাম না। দাঁত কটা, দাঁত কটা চাচা? মোবাইলো দেখাই। দাঁত কটা আছে? সব ঠিক আছে নি? উতুকুনি বেটা লাগে, আর দাঁত কটা দিছে নি? হ্যাঁ? আস্তে আস্তে। আচ্ছা চাচা, আচ্ছা কও চাই, এবারকুর বাজার কিলা অইবো? জি? আমি মাতি আইছি, অফিসো মাতি আইছি, অফিসো কইয়া পারমিশন লইয়া আইছি। না, সমস্যা নাই, আপনে মাতিয়া আউক্কা অফিসো। চাচা, যো কিতা? ও, কিতা কইতাম আছলাম বেটা, ভুলি গেছি। ও, ফুত রে ফুত, তোমার বেইন ঠিক আছে, তুমি ঠিক আছো। বাজার কিলা অইবো কও চাই, এবার তো মহামারীর মাঝে আমরা আছি। মাইনষে কুরবানি দিতো নায় নি? ছিড়া ছাড়া মানে সব মাইনষে দিতো নায়। ও বাবু, পানি উনি আইছে নি আপনারার ইবাদি? কোন জাগাত? ইটা কুশিয়ারার পানি নি? দেখলাম না তো পানি, সিলেট থাকি আইলাম। মানে গ্রামো ঢুকছে নি, গ্রামো ঢুকছে নি? এখন বাড়ের নি পানি? জি। তাইন কিতা কইতা কউক্কা দে। পানি বাড়ের? আচ্ছা, যাই হোক, কুশিয়ারা তো পানি বাড়ের। মোহাম্মদ রুহুল বাহরাইন থাকি দেখছি ভাই, দেখরাম। অবশ্যই আপনারা শেয়ার করউক্কা, আমরা দেখাইমু আজকে বাজারর অবস্থা। একটু দূরে থাকো, মাস্ক টাস্ক নাই, একটু দূরে থাকো। যাই হোক, আমরার লগে আউক্কা, আমরা অবশ্য দেখানির চেষ্টা করিয়ার। গরুর বাজার, ইটা তো সব গ্রাম অঞ্চল গরু। ইটা ফরমালিন তো নায়, আর ইটা কিতা যে ইঞ্জেকশন তো নায়, একবারে ডাইরেক্ট, ডাইরেক্ট নি? ও দেখো পাইছি, ও দেখি চাচা ওর চাই ভাই, ও দেখো বেটা, বেটির কিতা দুরু তুকু বাচ্চার কিতা গাই, গাই বাচ্চা দুধ আছে নি? দুধ দেয় নি? কতখান দেয়? খাওরা নাই নি? দুধ খাওরা নাই নি? কতদিন কিতা করলা দুধ ফুডিন? এখন এরা খারিদতায়। দুধ দেয় নি? কতখান দেয়? ডেইলি নি? আচ্ছা, আচ্ছা, এগুর দাম কত? 42 দাম অর নি, চাইরা? বেচতা 45-এ। যাই হোক, 45-এ বেচতা আর 42 দাম অর, কান্দা কান্দায় দাম অর। বাজার গরম না ঠান্ডা এখন? ঠান্ডা নি? দাম কম নি? যাই হোক, আমরা আপনারারে দেখাইরাম গরুর বাজার, লগে থাকউক্কা, আমরা আছি। ভাই, আমি লিমন আহমেদ, ভাই, আমি লিমন আহমেদ সিলেট থেকে বলছি। ভাই, এই গরুর দাম বেশি বলতেছে, হ্যাঁ, দাম তো কইতে তো কেউ টেকা খায় না, আর লইতেও কেউ টেকা খাইতো চায় না, ইটা তো অইবো। এগু দুধর গাই নি? এগু কার, আপনে নি মালিক? ও মালিক পাইছি আমরা দুধর গাইও দেখউক্কা। অনেকে দুধর গাইর দাম জানতা চাইরা, আমরা দাম কইরাম। AH মিডিয়া। বড় গরু, বড় গরু আছে নি বাজারো? কোন সাইডে? আমরা বড় গরু দেখাইমু, অপেক্ষা থাকউক্কা। আপার ই দুধর গরু বেচিলতা কেনে? সেটা এগুলো কিতা দেশি না বিদেশি গরু? সিন্ধি। হ্যাঁ? সিন্ধি, সিন্ধি। সিন্ধি এখন দেশ নি? সিন্ধি এখন দেশ নি? সিন্ধি এখন দেশ নি? কোন দেশ? শাহিওয়াল, শাহিওয়াল। শাহিওয়াল। ইনু সুনা ফা এক সাঙ্গা। আলি তু আকে ফায়ু। ইনি সানি ওয়া। আনি উলে কাং ফে। আনি বুঝরা না নি? আচ্ছা, যাই হোক। গরুর দাম কত এটার? 1 লাখ 5। বাছুর লাগাইয়া নি? ও বাছুর নি লগে? দুধ কত ফুটা দেয় ডেইলি? 3 লিটার। ই কিতা হবো বেটা, উতুকুনি বেটি? 3 লিটার দিলা নি? 3 লিটার দিলা। 3 লিটার 1 লাখ 5 দাম। জি। বাচ্চা কটা দেয় বছরো? বছরে একটা দেয়। আস্তা বছরে একটা দেয় নি? একটা দেয়। আচ্ছা, আচ্ছা, তো প্রতি বছরে একটা করে দিলে 12 মাসে, 12 বছরে 12টা দিব। 12টা দিব। তো 1 লাখ 5। দাম হইছে নি গরু? কত হইছে দাম? 70। 70 দাম হইছে। যাই হোক, 70 দাম হইছে দুইটা গরু এক লগে, ও দেখউক্কা, দুইটাও বড় হয়ে গেছে, বাচ্চাও বড় হয়ে গেছে প্রায়, তবে গরু সুন্দর আছে। যারা দুধ খাইতা চান, এরা নিতা পারবা দাম দর করিয়া। জি, জি। এটাও? জি। বড় গরু কোন সাইডে? বড় গরু ও সাইডে। ও সাইডে। ও দেখউক্কা আরোটা কালা গরু। চাচার নি গরু এটা? এটা দাম কত হইছে? হ্যাঁ? 45 দাম হইছে নি? আপনে বেচতা কত? 55 তো কান্দা কাছাই গেছে। এগু কয় মন হইব? 2 মনর উপরে হইব। 2 মন হইব, 45 দাম হইছে, আর চাচায় বেচতা 55। তো যাই হোক, অসুবিধা নাই, গরুটা খুবই সুন্দর আছে। দাম, বাজারর দাম, ই দামে বুঝা যায় দাম কম আছে গরুর, না নি? ওদিকে আরো লোকাল গরুগুলা আছে। যাই হোক, ও আবার চাচাইন্তে লইয়া বইতাছইন গরু। আসো না কিতা বিকে? নাই, গরুর লগে আসুরি। অফার দিছইন না কিতা গরুর লগে? একটা ফ্রি নি আস। আচ্ছা, গরু চাচার না কার? আপনার কটা? তিনটা নি, ইতা লোয়া নি না গরুর ফালা? লোয়া বলতে কোন জাগা থাকি লইছইন? আচ্ছা, এলাকার। দাম দর হইছে নি গরু? কোনটা দাম হইছে, কোন চাই? ওগু কত হইছে ভাই দাম? কত জোড়া? 145। দুইটা দাম হই গেছে নি? বেচতা কত হয়? এ তো একবারে 2 লাখো যাইতা কি ভাই? 145 দামর বেচরায় না। চাচা কিতা বা, 145 দামর দুইটা বেচরা না? না, জিনিসে ঠেকাইতো ভাই, জিনিসর সামানা দেখো তো, সুন্দর দেখো গরু। কেজি কত করি ফালাইছো তুমি? কেজি 500 টাকা করি ফালাইয়া নাও কি তুমি? 500 করি ফালাইলে দুইটা 145 হই যায় নি? না, না, তুমি মাপিয়া নিবা কিনা কেজি? হ্যাঁ? এ জবর লাগাও, জবর লাগাও, মাপিয়া নিমু গি। 500 করি, কিতা কও চাচা? দুইটা 145 হইলে তো বেচার খুব জরুরি দরকার আছিল। দাম কত করি? 70-র উপরে পড়ি যায় না নি? 70, 70, 140, 72 করি পড়ি গেছে। ঠিক আছে দাম না নি? যাই হোক, আমরা ফেঞ্চুগঞ্জ বাজারো আছি, ফেঞ্চুগঞ্জ উপজেলা, ফেঞ্চুগঞ্জ বাজার। ও দেখউক্কা বহুত গরু আছইন ইখানর মাঝে। আমরা দেখাইরাম, আরো লগে থাকউক্কা। ওটা নি রাস্তা। ও দেখউক্কা, ফেঞ্চুগঞ্জ বাজারর আরোটা গল্লি, আমরা ও গল্লিত আছি এখন ফেঞ্চুগঞ্জ বাজারর। আপনারারে আমরা দেখাইলাই কিতা অবস্থা গরু। হ্যাঁ, ও দেখউক্কা গরু। ওগুন কার? ওগুন চাচার নি? কটা গরু? কটা হইব? ব্যবসার নি না ইতা ঘরর গরু? ব্যবসায়ী নয়। কত বছর থাকি ব্যবসা কররা? 45। আচ্ছা, এখন তো আপনার কাছ থাকি অভিজ্ঞতা পাওয়া যাইব। কোন চাই ইবারকুর বাজার কিলা হইব? জি অয়, টেকা বার করি না, আমার টেকা দেওয়া লাগতো নায়। না, টেকা দেওয়া লাগতো নায়, চাচা, লাগাই দেউক্কা। টেকা দেওয়া লাগতো নায়। ও, টেকা থইরা নি? না, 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 টেকা লাগতো নায় রে বা। অয়। চাচা, যাও কিতা? ও চাচা, ইবার কুরবানির বাজার কিলা হইব? জি? মানে 105 জনে দিবা? তার মানে বাজার ভালা হইতো নায়? চাচা, গুসা করিলা না কিতা, টেকা নিছি না করি? হ্যাঁ? কুরবানি হইতো নায়, ওই যে গরু লইলায় যে, গরু লইলায়, ইতা বেচবায় কিলা? হ্যাঁ? বেচবায় কিলা? দাম দর নি? কত বেচছইন এটা? বিকছে নি একটা? কোনটা বেচছইন? আচ্ছা, চাচা, ওটা তো দেখা না নি? দেখি একটা আছে নি কেন? না। আফার আন্ডারে কোনো ডেকি নাই? না, তাইন ডেকির ব্যবসায়ী নায়। তাইন ডেকার ব্যবসায়ী। ডেকি বাড়িত নি? আচ্ছা, তে ডেকার দাম কত? ইটা কত বেচতা? দাম অইছে কত? 50 দাম অইছে নি? তে তো কান্দাত গেছে গি দেখি। ইগুন আধা ডেকা, আধা ডেকি লাগে। ডেকির লাখান লাগে, ইটা তো বিশাল অর্থ নাই। হ্যাঁ? না, এগু বলদ, বলদ। এগু হিং ভাঙ্গা, এগু কুরবানি অইবো নি? হিং ভাঙ্গা নাই। অনু, কুরবানি অইবো নি? জন্মর অলা নি? আচ্ছা, চাচা, হুনো, আপনে পুরানা ব্যবসায়ী, ইবার গরুর বাজারর দামর অবস্থা এখন কিতা? বাজার এখন ভালা নায় নি? মানে দাম লামাইল নি? লামাইল, না নি? একটা তো বেচিলিছো বা, একটা বেচিলিছো তো। চাচা, কিতা খবর? আপনে ভালা আছইন নি? কিতা চাচির লাগি চিন্তা কররা নি? চিন্তা নাই নি? চাচি কই? আছইন নি বাড়িত? কুশিয়ারা নদীর পানি যদি থাকে, পানি বাড়ের নি? হ্যাঁ? পানি বাড়ের নি? খেইচা বুলে বাড়ের। ই গরু কার ইগুন, আপনার নি? কুনগুন আপনার? ও কলডি? কয়টা গরু আপনার? চাইরটা। ইতা লওয়া নি না ঘরর আপনার? সারা লওয়া। আপনে মনে হয় 3-4 রাত ধরি ঘুমাইছইন না। আচ্ছা, তারপরও একটু মাতাইলাই আমরা। ইতা কত করি দাম অইছে ওগু, অউ যে পয়লারটা? একটা নি? আপনে কত বেচতা? ইটা খাদ্দা কাছাই গেছে। 30-এ বেচলে কিতা বাজার ভালা না বাদ আপনার কাছে? এখন বাজার ডাউন নি? বাজার উঠলে ইটা কত বেচবা আপনে? 35 বিকলো অনে। তো যাই হোক, বুঝলাম আমরা এখন বাজার ডাউন আছে। যাই হোক, এবার কুরবানির ঈদ আগর লাখান অইবো নি না একটু বেশি কম অইবো? নরমাল থাকবো। কতটুকু নরমাল থাকবো আগ থাকি? না, মইল অকলর কম আছে। হ্যাঁ? মইল অখন কিছু কম তো অকলর। অকলর মইল কম অখন, এর লাগি কম অইবো। আচ্ছা, আর অইছে না। তুমি বুঝছি চাচির দুন কররা ইখানো বইয়া বইয়া। যাই বাড়িত কিতা যাইবা, গরু বেচতা পারমু কিনা? এক কথা কইছি, হ্যাঁ। চাচির দুন কররা। হ্যাঁ? যে জুশ ই বেটার মাঝে। ক্লিন শেভ করিয়া নি যায়। দেখো, তাইন গরু বেচছে, এবার ঈদর বাদে। বয়স কত? 65 চলে। তাইন মনে হয় ঈদর পরে বিয়ার ওখান করতা, লাই শেভ করিয়া তাকরা, বাপ লইরা। হ্যাঁ? ইটা ঠান্ডা গরম নি? মাইক গো। চাচা, কিতার ওই যে টান দিরা রে হুত। গরু কটা আছে? বাঁচবায় বেটা, বাঁচলে আরো 100 বছর বাঁচতা পারবায়। সাত আটটা নি? গরুর বাজার কিতা এখন বর্তমানে? নরমাল নি? বেটায় খাউক্কা দে, সিগারেট তো বানাইছো তারা খাইবার লাগি। দাও, দাও, দিও না বেটা, ইটা 2 টেকার মাল অখন দিলে রে। আস্তা রই। আচ্ছা, খাইলাউক্কা। তাইন লইয়া আপনার বালা মনো অয়। আনাইলে। গরু অগুন নি আপনার? ই অত ছোট ছোট গরু কিনলা কেনে বেটা? ঘরর নি, ঘরর? কিনা নি? ইতা বিকছে নি কটা দুইটা? কত বেচছইন? অগুনি? 20,000 বেচলে তো বেটা বাজার বালা দেখি। ইগু মাংস কয় কেজি অইবো? এগুর মাংস ওজন নাই। তা আনুমানিক কইরাম, একটু দূরে থাকো, একটু দূরে থাকো। হ্যাঁ? ফালার লাগি। আচ্ছা, যাই হোক, যাই হোক, বাচ্চাইন। এগুলো ডেকা নি? বুঝছি, এগুলো খাবাইয়া তাজা করলে। বয়স কতদিন অইছে ইটার? এখন বাজার হস্তা না গিরাপ? নরমাল আছে। ডাউন, লামাইল। আচ্ছা, যাই হোক, ইবার কুরবানির ঈদ অইবো নি বুঝুন? অইবো, অইলে তো অইলে অইবো। ঈদ অইবো নি? ঈদ অইবো। আর গরু কেমন কুরবানি অইবো? না, গরু কম কুরবানি অইবো। হ্যাঁ? গরু কম কুরবানি অইবো। মানে ঈদ অইবো, কুরবানি অউক আর না অউক। ও ভাই, কইরা ঈদ অইবো, কুরবানি অউক আর না অউক। ভাই, কিনা বেচাত আইছইন নি না কিনা? কিনতা না নি গরু? বাজার কিতা বুঝেন আপনে? লামাইল আছে। এখন কিনি লিবানি চিন্তা ভাবনা করছেন না পরে? লাস্টে দাম বাড়ি যাইবো না, আরো লামতো? আপনে আশা করেন আরো লামতো? লামবো, আরো লামবো। আরো লামবো নি? লামবো, সন্দেহ নাই। না বা, ইলা মানষরে বাদে বিপদো ফালাইবা। ইলা লামবো। বাদে বিশালর দামে বাছুর নেওয়া লাগবো। লামবো, লামবো। কুরবানি তো আমরা আশা কররাম মানষে দিবো, যেরা দুইটা ইত্যাদি একটা দিবো, এবং যেরা দিয়া অভ্যস্ত এরা দিবো কুরবানি। কিন্তু লাস্ট পর্যন্ত গরুয়ে শট মারার সম্ভাবনা থাকতে পারে। হ্যাঁ? দুইটাত একটা দিব, দুইটাত একটা দিব। ওই, ওলা দিব। ওখান থেকে ওখান বড় না, হুরু বাচ্চাটা। তান বয়স থেকে বাচ্চার বয়স। না, বাচ্চার বয়স কম। যাই হোক, আমরা আছি ফেঞ্চুগঞ্জ গরুর বাজার, আপনারা লগে থাকুক্কা এবং শেয়ার করুক্কা, কমেন্ট কররা অনেক ভাই সাব অকলে। আমরা রঙিন মন প্লাস ভাই বুধবারে মুন্সিগঞ্জ, মুন্সি বাজার, না নি, এটা কোনানো সামনে নি? বুধবারে মুন্সি বাজার গিয়া গরু দেখাইবা। বুধবার তো আজকে মঙ্গলবার ভাই, বুধবারে এক কমেন্ট। যাই হোক, অনেকে কমেন্ট কররা, লগে থাকউক্কা আর শেয়ার করউক্কা, বাজারটা সবরে দেখানির সুযোগ করিয়া দেউক্কা। ভাই, ওটা নি? ওগু দেখা নি? এগু তো হয় দেখিলা, দূর দেখা ঠিক আছে। দেখা নি? দেখার লগে দেখা আছইন নি? দূর তো দেখার লগে মানুষ আছইন নি? আপনার দাম কত কউক্কা চাই? ও, সরি, সরি ভাই, গরুর দাম, গরুর দাম। না, দাদা, মনো কষ্ট অয় না, গরুর দাম কত কউক্কা? 75 নি? দাম খালি 75 নি? এ, কলাম আছে রে, ট্যাবলেট কলাম। ওগুর দাম 75, তো দাম তো এগু অস্তা লাগে। 45 না, একটু বাড়ি দাও। দেখো, বাড়া যায় নি। 50 দিবা নি? 50 থাকি আরো থুড়া বাড়া লাগবো। নিচেদি কুনতা আছে না গিয়া তুলতাম নিচেদি। বুড়া বেটাইন কত শয়তান দেখো। বেটা কিতা আছে? সবটা আমরা জানো রে, তুমি মনে হয় হুরুতা থাকতে বাবা কামলা আছলা। তুমি নিজেই তোমার কথা। ও, আইবার আগে বাকি গেছো নি? ও দেখো চাচা, চিনো নি তুমি? ও, জঘন্য কামলা। তাইন জঘন্য কামলা আছলা। তাইন কইরা নিচেদি তুলতাম, দুনিয়ার তো মানুষ চকুত লাগের না। অত মানুষ উপরেই তো ইয়া নিচেদি। নিচেদি। চাচা, চাচিয়ে কিতা করইন? ভালা আছইন? আরামে যান নি? কিতার লাগি? সুখে নি? বাবারে, তুমি লিপস্টিক রে, যে একবার খাইছো লাল করিয়া বেটিন তো লাল। চাচা, আবার ডিম খাবাইন, আবার ডিম। I go, I, চাচা। আচ্ছা, যাই হোক, চাচার মজাত লাগলে। হয়, না, চাচা এখন ঠিক আছে, চাচা এখনো, হয়। দাম কত অইছে ভাই? ভাই, 75। 75 দাম অইছে নি? 75 দাম অইয়া দিয়া বেচতাম। আর দাম অইছে কত? দাম অইছে 55 পর্যন্ত। এগু আপনার ঘরর নি না লওয়া? ঘরর গরু। গরু সুন্দর আছে, বিকবো। দাঁত কটা? দুইটা। মন কখান অইবো কেন? ইখান কইতাম পারতাম না। আইডিয়া করি কইলাও রে বা। না, ইখান মাফ করতাম। ভাই, কও চাই। 100 কেজি অইলে কি 2 মন, মানে 2.5 মন। 2.5 মন। যাই হোক, 75, গরু সুন্দর আছে না নি বা? ইটা বিকবো আস্তে আস্তে, কম বেশি বিকি যিবো। ইটা গরু সুন্দর আছে এবং বালা গরু আছে, তবে পরীক্ষা করি দেখা লাগবো পেটর মাঝে কত, মানে কতখান আছে, ক কেজি আছে, এগু দেখা লাগবো। ও, পেট বেশি মোটা দেখা যায়। ঠিক আছে চাচা। চাচা, কিতা গরু কিনাত নি? আমি দেখাত না। ওই রে পুত, বাজারত তিন জাতর মানুষ তখন, কও চাই কি জাত, কি জাত? কও বেটা। এরা আছইন নি, এরা দুই আঙ্গুলর কামলা ইতা আছে নি? ফেঞ্চুগঞ্জ? ইতা নাই নি? তে আমরা তিন জাতর মানুষ। একটা অইলো কি বেচরা, কিনরা, আর ও চাচার লাখান দেখরা। এরা এগো তোরা খাইছে না। কিনবায় নি গরু? কিনবায় নি বেটা। কিনবায় নি? তে দেখো বাজারর অবস্থা কিতা। কি কামলা আছইন নি? কুনানো? পশ্চিম বাজার কোন দিন? ও, তে তো কামলাইন আছইন, তে পকেট উকেট সাফ সাফ রাখইন জানো। তে তো চাইর জাতর মানুষ আছইন বাজারো। আছইন, অখন থাকবা, অখন থাকার সিজন। থাকার সিজন, অখন তোরা খাইলে তো শর্ট পড়বো যে। ও ভাই নি, ভাই গরু আছে নি? ও ভাই লওয়াত আইছইন। দাম কিতা বুঝইন আপনে? অস্তা আছে নি? তো লইলিবা নি না আরো লইছে? না আরো অস্তা অইতো চাইরা? দাম দর করছইন নি গরু? আচ্ছা, আচ্ছা, যাই হোক, যারা হস্তা অইছে এরা আরো চাইরা হস্তা অউক, আর যারা গিরাবো এরা কইলে আরো গিরাবো, পরে বেচমুনে, আর যারা হস্তা এরা কয় আরো হস্তা অউক কিনমুনে। তো অউ অইলো গি সমস্যা, লাস্টে দেখা যাইবো টানাটানি শুরু অই যায়। না, না, যেরা কিনি আনছে দামে, এরা একবারে শেষ রাইত পর্যন্ত আখেরি মোকাবেলা করবো। এরা ছাড়াছাড়ি নাই, ধরছে যে। কইবো যত সময় দম আছে, আর ছাড়াছাড়ি নাই। যাতে লাস্ট দমো গিয়া, হয় লাভ করছে, নাইলে লস দিছে। এটাও ঠিক আছে। অউ যে গরুগুন, ইগুন কার? অগুন কার রে বা ভাইসাব অগুন? তুমার গরু নি বা অগুন? ই কিতা করো? অতগুনি বেটার কত গরু? হ্যাঁ, কটা গরু? পুরা চাইরটা নি? না, অর্ধেক অর্ধেক। ই চাইরটা, অউ সাদা চাইরোটা নি? মানষে রাখে কালা, লাল, কচুয়া, হলদিয়া। আর তুমি দেখি সাদাটা, সাদা চাইরোটা। দাম অইছে নি ভাই? দাম অইছে? ইতা গরু নি না লওয়া? ব্যবসায়ী? ও, ইটা তো বড় ব্যবসায়ী রে, চাইরটা গরু বড় বড়। ই চাইরটার দাম কত অইছে এক লগে? ভাঙ্গা লওয়া নি? আচ্ছা, ইটা দাম দর অইছে নি গরু? কোনটা দাম অইছে? এগু কত দাম অইছে? আপনার দাম কত বেচার? 70। দাম অইছে 65। দাম তো কাছাকাছি অর, বেশি বেশ কম তো না দেখি। সব গরুর 2-4 হাজার, 5 হাজার বেশ কমে দাম অর। এই তোমার দামে বেচলে, তোমার আইডিয়ায় বেচলে এখন হস্তা না গিরাপ? হস্তা, হস্তার লাগি একটু কম দামে বেচিলিবায়, মানে বাজার বুঝিয়া। যাই হোক, তাইলে বুঝলাম আমরা গরুর বাজার হস্তা আছে, আর আসলে হস্তা আছে এখন। এখন ইবার ঈদো কুরবানি কেমন মানষে দিতো পারবো, কও চাই দিবো কেমন, ধারণা আছে নি ইটা? এক বাটে দিতো না, তিনবার, দুই বাটে দিবো। তাইলে ধারণা ঠিক আছে, ওলা আমরাও ভাবি। আর যারা কুরবানি দেয় হয়তো যারা তিনটা ইতারা দুইটা দিবো, যারা দুইটা ইতারা একটা দিবো। হয়, হয়, আমরা আবার সামনে যাই। যাই হোক, আমরা ওই ফেঞ্চুগঞ্জ বাজার, ফেঞ্চুগঞ্জ উপজেলা, না কিতা? ফেঞ্চুগঞ্জ উপজেলা, মাহমুদ সামাদ কয়েস এমপি সাহেবর। ঠিক আছে, আপনার আসন কত? দক্ষিণ সুরমা 3। দক্ষিণ সুরমা 3, মাহমুদুস সামাদ কয়েস, তাইনর বাড়ি অইলো গি, এমপি মহোদয়র বাড়ি অইলো গি ফেঞ্চুগঞ্জ ব্রিজর পাশেউ। আমরা ফেঞ্চুগঞ্জ বাজারো আছি। ফেঞ্চুগঞ্জ বাজার বিশাল একটা বড় বাজার এবং ঐতিহ্যবাহী একটি বাজার। গরু ওগুলাও আসলে বাজারো। আমরা আপনারারে একদম শর্টে কিছু তথ্য দেওয়ার চেষ্টা করলাম। ব্যবসায়ী, ক্রেতা, বিক্রেতা, দেখরা হকলর লগে আমরা মাতছি। আমরা সবসময় চেষ্টা করি আপনারারে সময় উপযোগী ভিডিও দেওয়ার লাগি। ই গরুগুলা একটু বড় বড় আছে দেখিয়া। গরু ভাই আপনার নি? জি ভাই। আপনার দাম কত? সেই ছবি উঠে তো লোকের। না, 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 ওকা। না, না, আমি ছবি উঠ নাই। নাকা লাগাই দেও, নাকা লাগাই দেও। না, না, আমি ছবি উঠ নাই। তে কারে তুলতাম কও? অমনে তুলিলে গরু। খালি গরু তুললে কিতা অয়? তে। ও বাবু ভাই সাহেব লগে নি আপনার? আছে লগে। তাইন না আপনার লাগি শরম পাইলা আপনার দেখা দেখি। না ভাই, তো অত শরম অইলে বাজারো আইলে তো ইতা বেশরম লাগে। যাও কিতা? ভাই, গরুর দাম অইছে নি? দাম অর, দাম অর। কত দাম অইছে কোনটা? 70ও দাম অর, 65 দাম অর। কোনটা? ও কালাটা কত দাম অইছে? ওটা বড় তো লাগে। 70 দাম অর। ওটা? জি। এটা কয় মন অইবো আনুমানিক? 3 মন। 3 মন 70 দাম অইছে। আপনার দাম কত? আমি দেখো দাম। না, আপনে কত বেচতা দাম কইরা? আমি তো 75 অইলে বেচিলাম। ও, তে তো কাছাকাছি। এই, এই। বাজার এখন হস্তা না গিরাপ? বিক্রি একটু কমই তো একটা। এখন একটু কম বিকে। কম বিকে, দাম কম না বেশি দাম এখন? বেশি। এখন বাজারো দাম বেশি নি? দাম বেশি। গরুর দাম বেশি। যাই হোক, ও একজন পাইলাম, গরুর দাম এখন বাজারো গরম কওয়া। গরুর দাম বেশি নি বাজার এখন? হ্যাঁ, বেশি নি? তো হস্তা অইবো কোন সময়, ইতার আগর দিন নি? আরে গরু আইছে না, এলাই তো গরুর দাম লাগে। আচ্ছা, আচ্ছা। এমনে একটা যদি হস্তা অইতো কত, 60-এ বেচিলা নি? কত তো 65 দাম অইছে নি? 70 দাম অইছে, দাম পাইছে আর 65। এটা হস্তা অইলে বেচিলা না, বাজার হস্তা অইলে? হস্তা অইলে না, আমরা কিনি আনছি যে দামো গেলে না বেচি দিলাম। ও, কিনি আনছো দামে? আচ্ছা, আচ্ছা, বুঝছি। যাই হোক, গরু তো ওগুলাও বড় মনে হয়, এবার তার বড় গরু নাই, না কিতা? হয়, হয়। যাই হোক, আপনারা দেখউক্কা, ফেঞ্চুগঞ্জ বাজার আসলে তারা খুব সুন্দর করি রাখছইন, উপরে তেরপাল দিয়া, যাতে মেঘ উগ না আইলে কোনো সমস্যা না হয়। আশা করি মেঘ উগ আইলে সমস্যা অইতো নায়। খুবই সুন্দরভাবে বাজার পরিচালনা অইছে। বা কমিটি যারা আছইন, তারা সুন্দরভাবে। আপনারার নি গরু? কোনটা? দাম অইছে নি? কত অইছে দাম? আপনার বেচার দাম কত? 105। এখন বাজার গিরাপ না হস্তা? ডাউন আছে, বাজার সস্তা আছে, ঠিক আছে। আমরা আপনারারে দেখাইলাম, আমরা অনেক চেষ্টা। বিকছে নি? জি না। দাম অইছে নি? কত অইছে, স্যার? 40 দাম অইছে নি? বেচতা কত আপনে? না, আপনার দাম কত? আপনার দাম কোনটা? মানে 45 আপনার দাম, 40 দাম অই গেছে। কইছে না নি? যাই হোক, 40-এ বেচরা না, এটা, ও গরুর দাম অইলো কি 40 দাম অই গেছে, আচ্ছা, বেচতা 45-এ। গরু সুন্দর আছে, দাম এখন বেশি লাগে না কম লাগে আপনার গেছে? এখন মানে মিডিয়াম আছে নি বাজার? চাচা, মিডিয়াম নি বাজার? এখন মিডিয়াম আছে। মানে আরো দাম বাড়বো বুঝা যায়? আল্লাহ এটাই জানে। না, কমতেও পারে। যাই হোক, আমরাও বিশাল একটা দেখিলাই। ভাই, বিশাল আপনার নি? এগু মাজন কইতে? মাজন মনে হয় ভাত খাওয়াত গেছে। আচ্ছা, আচ্ছা, যাই হোক, এইটা একলা বিছাল করিতাছে, মনে হয় খাওয়াত গেছে নি তাইন? হয়। বিছাল টাইনা লইয়া আইতে অইলে তো আরেক বিছালর দরকার। আরেক বিছালর দরকার। পেটে তো ভুক লাগবো। তো যাই হোক, আমরার এই ভাইসাব মনে হয় গেছইন কি কুনুবায় গুছা উছা করিয়া না কিতা। চাচা, বাড়ি গেলো নি বা? বাজারো কিতা ও কাস্টমার থাকইন না আরো বেশি থাকইন? আরো বেশি থাকইন। গরু কম অইছে নি আজকে না বেশি? গরু কম অইছে, মানুষও কম অইছে। মানুষও কম, গরুও কম। গরু বিক্রি কিনি কম। ও আচ্ছা, আচ্ছা, বাজার অস্তা নি এখন? অস্তা। অস্তা, অস্তা অইলে তো লইলতা মানষে বেজান। না, বেচাত আনছি। বেচাত আনছইন নি আপনে গরু? কটা আনছইন? একটা। দাম অইছে নি? ও মাথা তো, দাম অইছে নি আপনার? দামও। মানে আইডিয়া মতো অর না, একটু অস্তা লাগের। জি, অস্তা। ইটা কার ভাইর নি? ইটা ঘরর গরু নি? কত দাম অইছে? দাম তো 65 চাই। আপনার দাম কত? আমার তো দাম 90। 90। যাই হোক, গরু সুন্দর আছে। 3 মন অইযিবো না নি? 65 দাম অর, কিন্তু ভাইর দাম অইলো গি 90। তবে গরু সুন্দর আছে, স্বাস্থ্য ভালা আছে, কালারও ভালা আছে, ব্ল্যাক কালার। অউ গরু আছে, খুবই সুন্দর সুন্দর গরু, বাক্কা বাক্কা আছে। হ্যাঁ, বিকে না কেনে, মানষে কিনতো নায় নি? ওই যে তো আছইন দেখা যায়। বাজারো ফোকাস শুরু আছে। হ্যাঁ? দেখো, চাচির লাগি মনে হয় সাবান বনি তা ছাড়ি দাও, ছাড়ি দিলাও, দিলাও। দিলাও রে বাঘ গরু, বিপদো আছইন চাচা, বিপদো আছইন। হয়। চাচা, ক্যামেরার দ্বারা খাইলিছো রে ফুত, তুমি বড় বিপদো আছো। তুলতাম না নি। ইটা কার গরু? চাচার নি? হয়। যাই হোক, সুন্দর সুন্দর। তার লগে একটু মাততাম অইবো। যাই হোক, আপনারা দেখউক্কা, আপনারা, আমরা লগে আছি। অনেক গরু, ফেঞ্চুগঞ্জ বাজার। মাত্র এই একটা মিনিট আপনার লগে। ওই যে একটু দাঁড়ান। অনো বই যাউক্কা আপনে, আপনে বই যাউক্কা অনো। ওকে, অসুবিধা নাই। অনো আউক্কা আপনে। আচ্ছা। আপনারা আসলে, বাজার কোন দিন থেকে শুরু হইছে আপনারা ইটা ঈদর বাজার? আমরা তো এটা আসলে রেগুলার বাজার। রেগুলার। আপনারা কিতা মনে করেন যে ঈদর বাজার শুরু হয়ে গেছে, এটা মনে করেন না? ঈদর বাজারও আমি শুরু হয়ে গেছে। শুরু হয়ে গেছে। গরু কিতা যথেষ্ট পরিমাণে আইছে না, আরো আওয়ার সম্ভাবনা আছে, আপনারা কিতা ধারণা করেন? এখনো তো মানষে যারা ঈদও ব্যস্ত, এরা এখনো গরু তুলছে না। এখনো তুলছে না। এটা তারা সামনে উঠছে বা যারা ব্যবসায়ী, এরাও গরু তুলে নিছে। গরু তুলে। আপনারা এবার ঈদর বাজার নিয়ে কিতা চিন্তা ভাবনা? ঈদর বাজারটা কিরকম হইতে পারে, কি পরিমাণ হইতে পারে? এই বছর তো স্বাভাবিক অন্যান্য বছর লাখান হইতো নাই। আপনারা আমরা দেশে বিদেশে সবাই জানি ওয়ার্ল্ড ওয়াইড সমস্যা এটা। হ্যাঁ। এর লাগি অন্যান্য বছর লাখান আশা করা যায় না। আশা করা। বাজারও মান্দা, সবটাও। আপনার এই বাজারো তো বিভিন্ন জায়গা থাকি, সিলেট থাকিও মানুষ আইয়া গরু কিনেন। মানুষের নিরাপত্তার লাগি আপনার আসলে কোন ধরনের ব্যবস্থা আছে? আমরা তো দুইও গেইটো আত ধোয়ার ব্যবস্থা আছে, মাস্ক আছে দুইও গেইটো, হ্যান্ড স্যানিটাইজার আছে, এগুলো আর সামাজিক দূরত্ব আমরা ঘোষণা করি একটু বাদে বাদে সব দূরে। আসলে গ্রামের বাজার তো এটা মানুষে অত বেশি একটা মানতে চায় না। আমরা যত চেষ্টা করি যে সামাজিক দূরত্ব মানুষে বজায় রাখতো, মাস্ক কিনতো, একটু করে করে আমরা ঘোষণা করি নাই। না, আপনারা যত ঘোষণা করেন না কেন, সরকারে বিভিন্নভাবে টেলিভিশনে ঘোষণা করিয়াও সম্ভব না। সম্ভব না। গ্রাম অঞ্চলের বাজারগুলা, যেমন আপনি আমি, আমরা যারা বুঝি, আমরা ঠিকও আমরা মাস্ক ব্যবহার করাম। আমরা নিজে থাকি যতক্ষণ পর্যন্ত সতর্ক না হইমু, ততক্ষণ পর্যন্ত কেউর ক্ষমতা নাই মানুষকে বাঁচানি এবং সচেতন করা। এর লাগি আমরা আবদার করি সবসময় যে আমরা নিজে থাকি আমরা নিজে বাঁচার লাগি সতর্ক হইতাম পারবো। আপনারা মনে করা যে এবার গরুর বাজারটা আসলে তেমন ভালো হইতো না। এই মুহূর্তে বাজারের দামের অবস্থাটা কিতা? দামের অবস্থাও খুব একটা বেশি নাই, স্থিতিশীল। স্থিতিশীল আছে। কমও নাই, খুব বেশিও নাই। বেশিও নাই। যাই হোক, আপনারা আশাবাদী আছেন যে শেষ পর্যন্ত কিছু বাজার হইব, তবে অবশ্যই, বেশি না হইলেও। অবশ্যই। গরুগুলা তো আপনারা সব লোকাল গরু? লোকাল গরু, আমরা এখানে সব লোকাল গরু। লোকাল গরু, বাইরের গরু তো আয় না। যাই হোক, ধন্যবাদ আপনারা। লোকাল বাজার এবং লোকাল গরু, দেশি গরু। ধন্যবাদ আপনারা। প্রিয় দর্শক, আপনারা দেখলেন, কথা বলছিলাম ফেঞ্চুগঞ্জ বাজারের দায়িত্বশীল যারা আছেন গরুর বাজারে, তাদের সাথে আমরা কথা বললাম এবং তাদেরও ধারণা হচ্ছে যে অন্য অন্য বছরের মতো এই বাজার হবে না এবং বাজার নিয়ে তারাও কিন্তু আশঙ্কার মধ্যে আছেন যে এবারের ঈদ কিভাবে হবে, কুরবানি কিভাবে হবে, কি পরিমাণ হবে, সে বিষয়টাই তারা হয়তো ভাবছেন। তবে এবারকার ঈদে আমাদের কাছে ভালো লাগে এটাই যে বাইরের গরু নেই, ইন্ডিয়ান গরু নেই, যেমন দেশের গরু, দেশের গরুগুলো বা দেশি গরুগুলোকে আমরা প্রাধান্য দিচ্ছি এবং সেই গরুগুলো আমাদের কাছে ভালো লাগে। একদম ন্যাচারালি গরুগুলো, সেখানে ইঞ্জেকশন মারা নেই বা কোনো ওষুধ খাওয়ানো নেই, যার ফলে এই গরুগুলো আমরা দেখে বা আপনাদেরকে দেখানোর চেষ্টা করছি। আপনারা বুঝতে পারলেন যে এবারের ঈদের বাজার কি হবে বা কেমন হবে। আপনারা দেশে বিদেশে যে যেখানে আছেন সবাইকে ধন্যবাদ জানাচ্ছি। কমেন্ট করছেন অনেকেই, আমরা পড়তে পারি, "ছাগল হাটে যাউক্কা।" ছাগল কাছেই, কি বলে ধন্যবাদ দেবো, হ্যাঁ। যাই হোক, আইও, আমরা অন্তত শুনবো। আমরা এখানে শেষ করবো। এই যে ছাগল, ছাগলের বাজার আপনারা দেখিলাম না। বাবা, দাম অর নি ছাগল? ছাগল দাম অর নি? কত দাম অইছে তিনোটা? হ্যাঁ, তিনোটা 25,000 নি? তিনোটা 25,000, তিন আটে 24, 25। যাই হোক, কত অইলে বেচবায়? দাম কত আপনার তিনোটার? 35,000। চাচা, বাজার ভালা আছে নি অখন? অখন বাজার লামি গেছে বেটা বাবা। লামি গেছে, দাম অইছে নি বকরি? ও আল্লাহ, ওগুলো 800 টাকা দাম হয়, ওগুলো 800 টাকা। খালি 800 টাকা নি? না, এগু মনে হয় মাথা ঠিক না, দেখে দাম করছে। ইটা, না, না, 800 টাকা দাম করবে, মাছর দাম তো 800 টাকা নায়। যাই হোক, চাচা মনে হয় হুনতে কি ভুল করছো, 8,000 কইছো মনে হয়। না, 8,000 মনে হয় কইছো, না নি বা চাচা? হুনতে মনে হয় ভুল করলি, চাচা ঘুমাইয়া আউগিয়া, আজকে বেচতা পারতা না, আর টাকা খাইবায়। দাম অইছে নি বকরি? কত অইছে? 6,000, 6,000। কোনটা, দুইটা নি? ওটা বাচ্চা নি ওটা? বাচ্চা লগে? বড় কোনটা? ইটা কার বা ভাইসাব? ইটা কিতা, ফাটা না ফাটি? খসি। কয় কেজি অইবো ইটা? 10-12 কেজি। দাম অইছে নি? কত অইছে? আপনার দাম কত? যাই হোক, যাই হোক, প্রিয় ভিউয়ার সকল, আমরা আজকে যে লাইভটা দিলাম, ঐতিহ্যবাহী বাজার থাকি আমরা আপনারারে লাইভটা দেখাইছি, আশা করি আপনারা বুঝতা পারছইন ফেঞ্চুগঞ্জর বাজারর অবস্থা এবং পরিস্থিতি এবং ঈদর বাজার কি পরিমাণ অইবো, গরুর দাম বর্তমানে কি অবস্থায় আছে, সবগুলো আমরা তুলে ধরার চেষ্টা করছি, জানি না কতটুকু পারছি। তবে আমরা আশা করি আর আপনারা দেশ বিদেশে যারা আছইন, আপনারা দেখিয়া বুঝতা পাররা এবং বাজারর অবস্থা এবং বর্তমান মহামারী করোনা বন্যা সব মিলাইয়া বাজারর অবস্থা এখন ভালা নায়। আমরা ফেঞ্চুগঞ্জ বাজার থাকি আজকে এই লাইভটা দিছি। আপনারার গেছে কিলা লাগছে কমেন্ট করবা, ভিডিওটা বেশি করি শেয়ার করবা। আর লগে থাকবা আমরা অন্য লাইভগুলো দেখার লাগি।